హాయ్ ఫ్రెండ్స్, టుడే అయితే వైరింగ్ లాగడానికి వచ్చాము. ఇక్కడ లైట్ పాయింట్ పెడతాము. ఇది మెయిన్ బాక్స్ వరండాకి, లైటింగ్కి, 2వేకి, స్టెప్స్ 2వేకి, దానికంతా. ఇది హాల్లో ఇక్కడ 8 మోడల్ షీట్ పెట్టాము టీవీ కోసము. ఇది 6 మోడల్ షీట్ ఇన్వర్టర్కి. ఇక్కడ డిష్ వైర్, మెయిన్ వైర్ లాక్కునే గ్రూటు. ఇక్కడ వచ్చి ఒక లైట్ పాయింట్, ఇక్కడ ఛార్జింగ్ పెట్టుకునే దానికి పెట్టాము. ఇక్కడ చూస్తే ఒక లైట్ పాయింట్, మెయిన్ బాక్స్. ఇది 18 మోడల్ షీట్, ఇది డీబీ బాక్స్. ఇక్కడ ఒక లైట్ పాయింట్ పెట్టుకున్నాము. ఇక్కడ ఒక బెడ్రూము. బెడ్రూమ్లో మెయిన్ బాక్స్ ఇది. ఇక్కడ ఒక లైట్ పాయింట్ పెట్టుకోవచ్చు, ఇక్కడ ఒకటి పెట్టుకోవచ్చు. ఇది ఫ్యాన్ పాయింట్. ఇక్కడ 2వే 8 మోడల్ షీట్. అక్కడ ఒక లైట్ పాయింట్, అక్కడ ఒక ఏసీ పాయింట్. ఇక్కడైతే ఒక 6 మోడల్ షీట్ పెట్టాము. ఇక్కడ ఒక లైట్ పాయింట్ వస్తుంది, స్పాట్ లైట్. అక్కడ ఒక లైట్ పాయింట్. ఇదైతే ఇంకో బెడ్రూమ్ ఫ్రెండ్స్. ఇంకో బెడ్రూమ్కి మెయిన్ 12 మోడల్ షీట్ ఇది. ఇక్కడ ఒక లైట్ పాయింట్, ఇక్కడ ఒక లైట్ పాయింట్, అక్కడ ఒక లైట్ పాయింట్. ఇక్కడ ఫ్యాన్ బాక్స్ ఉంది, ఇంకా ఓపెన్ చేయాలి. ఇది బాత్రూమ్కి మెయిన్ బాక్స్ 4 మోడల్ షీట్. ఇక్కడైతే మేము కెమికల్ కొట్టడానికి క్లీనింగ్ చేస్తున్నాము. ఇక్కడ ఒక లైట్ పాయింట్, ఇక్కడ గీజర్ పాయింట్. దాని చిప్పింగ్ మిషన్. ఇక్కడ 4 మోడల్ అయితే ఫ్రిడ్జ్ కోసం పెట్టాము. ఇది డైనింగ్లో మెయిన్ బోర్డ్ 12 మోడల్ షీట్. ఇక్కడ లైట్ పాయింట్, ఫ్యాన్ పాయింట్, ఇక్కడ లైట్ పాయింట్. ఇది కిచెన్ లైట్ పాయింట్, మెయిన్ బాక్స్ కిచెన్కి. ఇక్కడ లైట్ పాయింట్ పెట్టాము, బ్యాగ్ ఎంట్రీ. ఇక్కడ చూస్తే ఇక్కడ చిమ్మీకి ఒక 2 మోడల్ షీటు, బ్యాగ్లోకి ఒక 2 మోడల్ షీటు, ఒక లైట్ పాయింట్ పెట్టాము. ఇక్కడ వచ్చి ట్యాప్, కిచెన్ ట్యాప్. ఇక్కడ మిక్సీకి దానికి 6 మోడల్ షీట్లు 2 పెట్టాము. ఇక్కడ శానిటరీ పైప్లు ఇట్లా పోతాయి. ఇక్కడ బయటకు వచ్చి మెయిన్ బాక్స్ ఇది. ఇక్కడ ఒక లైట్ పాయింట్ పెట్టాము. మెయిన్ బాక్స్ నుంచి బాత్రూమ్కి కనెక్షన్. ఇక్కడ ఒక లైట్ పాయింట్, ఇక్కడ ఒక గీజర్ పాయింట్. ఇక్కడ మోటార్ వైర్లు పోవడానికి ఒక రూట్ పెట్టాము. ఇక్కడ స్ట్రైట్, ఇట్లా లాంగ్ స్ట్రైట్ స్పాట్ లైట్స్ ఉన్నాయి. ఇక్కడ ఇది రెయిన్ వాటర్ దింపాలి. అంతే ఫ్రెండ్స్, వైరింగ్ అయిపోయాక ఇంకో వీడియో పెడతాను.